안녕하십니까. 고령 화연의 불꽃입니다. 오늘은 유압 도끼를 이용한 나무 쪼개기, 장작 쪼개기 하는 영상을 보여드리겠습니다. 해마다 우리가 나무를 해가 오는데 화목 보일라는 작은 나무 갖고 넣으면 금방 타기 때문에 좀 굵은 나무를 가져옵니다. 굵은 나무를 산에서 죽은 나무를 갖고 오는데 그 나무를 도끼를 쪼개니까 너무 힘들어서 트랙터를 이용한 유압으로 장작 쪼개기 하는 영상을 보여드리겠습니다. 자, 오늘 나무 쪼개는데 우리 엄마가 차에서 보조로 레버를 제껴주면 유압이 나옵니다.